ও মা, অনর তো মাইয়াফোয়া, অনর তো জামাই আছে। খদিজাতুল কুবরার তো জামাই আছিল, ইবা মাইয়াফোয়া। জামাইরে কেনগরি রাজি গরিবে দে মিয়া? যেদ্দিগিন সম্পদ আছিল, বেয়াগ্গিন জামাইরে দি ফেলাইয়ে। হুজুর, অনত্তুন যেতন লাগে, যেদ্দিগিন লাগে, যেডে যেডে মনে হয়, এডে এডে অনে খরচ গরি ফেলাইবা। আমি খদিজাত্তুন অনুমতি লওয়া ফইত্তো নয়। খদিজাতুল কুবরা আঁরার নবীরে এনগরি মহব্বত গরিয়ে মিয়া। 1 নম্বরত মেদে জামাইরে মহব্বত গরো, 2 নম্বরত মেদে জামাইর সেবা গরো, 3 নম্বরত জামাইরে দুঃখর সমত মেদে, ইবারে যে সমত হষ্ট অই যাইবোই, এই সমত মেদে সহযোগিতা গরো। জামাই যেত্তে হষ্টত ফরিবো, সহযোগিতা গরো। হডে ফাইলাম? আঁরার নবী গারে হেরাত্তুন ওই যেত্তে ছিপ মারিয়ে, কোরআন শরীফ দিয়ে দে, নরম অই গিয়ে দে, গিরি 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 হাফি আইয়েরে ঘরর মধ্যে উপস্থিত অইয়ে। খদিজাতুল কুবরারে হদ্দে, দরজান খোলো। আঁরে উগ্গা কেতা জাফাই দো, زملوني زملوني, আঁরে কেতা জাফাই দো। فزمله, কেতা জাফাই দিয়ে। কেতা জাফাই দেওয়ার বাদে হদ্দে, لقد خشيت على نفسي। খদিজা, আঁত্তু বেশি ডর লাগে। কিয়া? হদ্দে আঁই মারা যাইয়ুম ফাল্লা। কেন, কেন? হদ্দে আঁত্তু বেশি শীতে গরের, বেশি ডর লাগে। এই সমত হদ্দে, كلا والله ما يخزيك الله أبدا। কাল্লা, কক্ষনো নয়, আল্লাহর কসম গরি হদ্দি, অনরে আল্লাহ জীবনত বেইজ্জত গইত্তো নয়। হতার সাপোর্ট, হতার। কিয়া ন গরিবো? إنك لتصل الرحم وتحمل الكل وتكسب المعدوم وتقرئ الضيف وتعين على نوائب الحق। অনত্তু ফাঁচকান গুণ আছে, যে গুণ মাইনষত্তুন থাকিলে আল্লায় মানুষ ইবারে সম্মানী বানায়, বেইজ্জত ন গরে। তইলে নবী যেত্তে গিরগিরে হাফের, নবীত্তু যেত্তে ডর লার, এই সমত মেদে সাহস দি। এহন বিবাহ গইত্তো যাই উগ্গা মরতফোয়া আর উগ্গা মাইয়াফোয়া, স্বামী আর স্ত্রীর সম্পর্ক অয়। এই দুইজনর ভিতরে মাইয়াফোয়ায় মরতফোয়াত্তুন তথা বউয়ে জামাইত্তুন কি হক ফাইবো? জামাইয়ে বউত্তুন কি ফাইবো? ইয়ান তো আঁই হইলে অইতো ন, আল্লাহ কি হইয়ে? ইবারে অইন্যভাবে যদি হোয়া যায়, ফ্যামিলি নীতি, পারিবারিক নীতি। রাষ্ট্র চলাইবাল্লাই এগ্গুয়া নীতি লাগে, ইবারে হয় দে রাষ্ট্রনীতি। সমাজ চলাইবাল্লাই এগ্গুয়া নীতি লাগে, সমাজনীতি। ঘর চলাইবাল্লাই এগ্গুয়া নীতি লাগে, ইবা অইয়ে দে পারিবারিক নীতি। ঘর কেনগরি চলিবো? হয় দে উয়া হনো মিক্কা যদি যও দে অয়, আগে উগ্গুয়া আমির ঠিক গরো। আমির, আমির। উগ্গুয়া নেতা ঠিক গরো। যদি নেতা যদি বেশি অই যাগই, অবস্থা বেশি খারাপ। নেতা বেশি অইতো ন, নেতা একজন। নেতা যদি বেশি অয়, এডে হইজ্জা বাজে। হতা বুঝাই ন জানে এবার। নেতা বেশি অইলে কি বাজে? ঘরে ঘরে নেতা। ইতারা ইতারা বাজি যাইবো। বাজের কা? নেতা বেশি অইয়ে দে তাল্লাই। ঘরত মেদি নেতা হন অইবো, ইয়ান আগে ঠিক গরো। আল্লাহ পাক পরওয়ারদিগার আলমে নেতা ঠিক গরি দের। ইবা ইলেকশন ভিত্তিক নয়, সিলেকশন ভিত্তিক। সিলেকশন বুঝন ন কা বুঝবে? 2-4 বছর আগে লতে এক সিলেকশন চলের দে না? নির্বাচন তো বন্ধ অই গিয়ে। 10 বছর, 12 বছর যঅনর বয়স, অন ইলেকশন ন ছিল, সিলেকশন ছিল। বুঝল? বানাই দিয়ে আল্লায়। হয়তো ঘরত মেদে নেতা হন থাইবো? নেতা থাইবো দে মরতফোয়া। মরদ ফোয়া ঘরর নেতা। কেন? ফুছার লইবো। এহন জমানা চলের দে সমান অধিকারর, সমান অধিকারর স্লোগান দের। হতা এক্কান হইলে হনো মনত হষ্ট অইয়ে না হইতে ন ফারি। 1986-ত যেদ্দুর মনত ফরের, আঁত্তু যেদ্দুর জানা শুনা আছে, তসলিমা নাসরিন নামর উগ্গা মাইয়াফোয়া। মরদ ফোয়া আর মাইয়াফোয়া সমান অধিকার হইয়েরে উগ্গা স্লোগান তুইল্যে। ইনর বিরুদ্ধে বেরা আলেম অল লামি গিয়ে। কেন, কি হতা? কেন সমান অধিকার মানি? হতা সমান অধিকার। মুস্তাফা আল হুসাইনি রহমতুল্লাহি আলাইহি আঁরার উগ্গা বড় মুরব্বি আছিল, বড় বয়ানি বয়। চট্টগ্রাম শহরত মাঝে ওয়াজ গইত্তে আইস্যে জমিয়তুল ফালাত। ইবারে যাইয়েরে হদ্দে, হুজুর, এহন কেন অইবো দে? হদ্দে কেন অইয়ে দে? হদ্দে কি বলে, নারী পুরুষ সমান অধিকার। তো হদ্দে অসুবিধা কি? হদ্দে ইসলামে কি হয় এক্কানা গরি হন না। হদ্দে ইসলাম আগে রাখ। আঁই উগ্গা প্রশ্ন গরি দিবি, এক্কা উত্তর দেছ না। কি? হুজুরে বলে ডাইরেক্ট ওয়াজত উডি যাইয়েরে হদ্দে, আইজকাইল বলে নারী পুরুষ সমান অধিকার চলের। আঁত্তুন উগ্গা প্রশ্ন গইত্তে মনে হদ্দে, হনো গরিত্তে এরকম না। হদ্দে গরো। আগর জমানাত মাঝে ঘর আছিল দে মাইট্যা, নিরাপত্তা ব্যবস্থা বেশি ভালা ন। এহন বাআদ্দি ডাহাইত আইস্যে, চোর আইস্যে। অথবা একলা ঘরত মাঝে বেগ্গুন আছে দে। জামাই উদ্দা বউ তারা দুইজন। বাআদ্দি মানুষর আনাগোনা। ডরে ইতারা বেগ্গুন বেরে বিলের সামনে অন্দর গরি গিয়ে বানা গিয়ে। যেত্তে ডর লাইগ্যে, জামাইয়ে হদ্দে কেন অইবো দে, কেন হদ্দে আঁত্তু ফেশাব গরন আইস্যে। হদ্দে অসুবিধা নাই, বউ এক্কানা সালামিক্যা আছে। গার উঅরদি উডি নলি উয়া উইক্যা গরি দিয়োনি, যগ্গই। ইতি বলে উডি, হনমতে ছাল তাল ধরি মারি দিয়ে। মাইয়াফোয়া হদ্দে আঁত্তুন তো গরানি আইস্যে। ইয়া কেন অইবো? হদ্দে তুই তো বেশি মোটা, না ফারিবি না। অসুবিধা নাই, তো কেন উঠছে না? হনমতে হুঁতা হাতে উঠি, হতন বাদে দি গোডা ভিজি গিয়ে। কিরে ওডি? আরে আঁই তো তোরে ন ভিজাই, তুই কেন গইল্লি দে? ইন লইয়েরে তোরা সমান অধিকারর স্লোগান তুইল্লে যে। শারীরিক গঠন দিক দিকে মানুষর ভিতরে পুরুষ আর মহিলা বেশ কম আছে না নাই? মরদ ফোয়ালরে আল্লায় নেতা কিয়ল্লাই বানাইয়ে? ইয়ান এক্কা জোয়াব দিয়ে মুফাসসিরিনে কেরাম। শারীরিক দিক দিকে, শক্তির দিক দিকে শক্তিশালী দে মরদ ফোয়া নাকি মাইয়াফোয়া? মাইয়াফোয়া তো দুর্বল, মরদ ফোয়া সবল। তো রাজা যিবা অয়, নেতা যিবা অয়, ইবা এক্কা সবল অওয়া ফরে। 2 নম্বরত ব্রেন, ব্রেন মাইয়াফোয়াত্তুন বারা মরদ ফোয়ার গান বেশি ভালা। তইলে মরদ ফোয়ার ব্রেন যেত্তে ভালা, যিবার ব্রেন ভালা অইবো, ইবা নেতা অইবো। ওয়া হন আর এগ্গুয়া প্রশ্ন গরি চাই। অনরার দেশর মাঝে ইমাম ফলা দে ইবা অয় দে নাকি গম্মা অয় দে? ন মাতে। নাকি ফল্লুয়া? ফল্লুয়া দিলে সইদাত ফেলাই হন মিক্কা ন যাইবো নে? জমানা তো উল্টা অইয়ে, দুনিয়াত মাঝে যত ধরনর বেকুব, আধা মদষ্টি, গাধা, উন বিচারক অইবো দেখি। কেনে বুঝিলাম? এই উনর দ্বারা, ফেসবুক উনর দ্বারা। মৌলভী অলে ওয়াজ গরের। হনো কিয়া এগ্গো বড় মাইনষে এক্কা হতা হইয়ে ফেসবুকত, দিয়ে লেখি, ন মানি, হতা ভুল, বাটফার, মুনাফেক, লেখের। আছে না? ন দেহো? আচ্ছা, হঅ চা ভাই। যিবা হতা হঅর, প্রফেসর, আলেম, মানুষ ইবা জ্ঞানী না? এহন তুঁই যিবা বিচার গরর, বিচার গরিবাল্লাই ইবার ডইল্যা জ্ঞানী অওয়া ন ফরিবো? তুঁই উদ্দা বিচার গরিদ্দি, ইবার ডইল্যা আঁই উত্তর গিনি। জ্ঞানী মানুষর বিচার যদি গাধায় গরে, আধা মদস্তিকে গরে, অনে হঅন ইয়ান কি ইনসাফ অইবো না জুলুম অইবো? উগ্গা মেসাল বুঝো। মেসাল লই আবার যথাযথ নিয়ে চাইবা। এক্কান ট্রাক মেডি লইয়্যে। খেয়াল গরিবা। ট্রাক আবার লইয়্যে দে কি? ওজন বেশি অইবো না হম অইবো? বেশি অইবো। নিচর মিক্কাত্তুন উঅর মিক্কা উডেদ্দে স্টার্টটা বন্ধ অইবো। হদ্দে উডত উঅর মিক্কা উডছে না, হদ্দে ন ফারিদ্দি। তো কেন অইবো? হদ্দে টানা ফরিবো। তো বেঙ্গারি অলা উগ্গা হদ্দে নাকি আঁর ফিছদি বাঁধি দিবি। আচ্ছা, বেঙ্গারি অলা যদি মেডি লইয়্যে দে ট্রাক টানে, ফারিবো না? অইবো কি? তত্তা মত্তা বেগ্গিন সদর বদর খুলি ছেড়ে দিবো। মানুষ এনে দামি, ولقد كرمنا بني آدم। মানুষরে সম্মানী বানাইয়্যে দে হনে? আল্লাহ। সম্মানী হিসাবে ভারী। আবার যদি এলম গলে, ডবল সম্মানী। يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات। সম্মানী বানাইয়্যে দে হনে? ট্রাক এনে ভারী, আরো যেত্তে মেডি লইয়্যে ডবল ভারী। মানুষ এনে সম্মানী, এলম যেত্তে গইল্যে ডবল সম্মানী। আর এই মানুষর বিচার গরিবো দে হনে? যিবায় আলহামদুর আলিফ লামর উত্তর মিক্কা দইন মিক্কা ন চিনিবো। তইলে জ্ঞানী অলর বিচার আধা মদস্তিকে ফলো গরিবো ফান ন মানে। আঁরার দেশত আওয়ামী লীগ বিএনপির দ্বন্দ্ব যেইল্যা আছে, ওয়াহাবি সুন্নির দ্বন্দ্ব আছে না নাই? আচ্ছা হঅ, ওয়াহাবি সুন্নির এই দ্বন্দ্ব, ইন কি অনে উদ্দা মিটাইবো না আলেমে মিটাইবো? আলেমে। তো তুঁই যে ইবারে গাইল দিলা, ইবারে গাইল দিলা, সমাধান গইল্যা দে, নাকি তুঁই ঢিলা দিয়ে মাইনষরে চিনাইলা দে? তেতল্লাই বিচার হনে গরিবো, নেতা হনে অইবো, যিবাত্তুন আকল আছে ইবা অইবো। ঘরত মেডে মরতফোয়া থাকিবো দে মুরব্বি, কিয়া ইবার আকল আছে দে পরিপূর্ণ। 3 নম্বরত, ঘরত মেডে টিঁয়া হরচ গরে দে কি মরতফোয়া অলে না মাইয়াফোয়া অলে? মরতফোয়া অলে। তইলে অর্থ, রত, মেধা, বেয়াগ্গিন হরচ গরের মরতফোয়ায়, এতল্লাই ঘরত মেডে নেতা থাকিবো দে মরতফোয়া। الرجال قوامون على النساء। যদি হনো মাইয়াফোয়া হনো ঘরর, হনো জাতির নেতা অইয়্যে দে অয়, ইতারার ধ্বংসল্লাই, ইতারার নিঃশেষল্লাই আর কিছু ন লাইবো। ইয়ানই যথেষ্ট। আঁর হতা ন, নবীর হতা। আর যার ঘরত মাইয়াফোয়া হারবারি অইয়্যে, কি মুসিবত অইয়্যে দে, ইয়ান ইবারে আঁত্তু বুঝা ফইত্তো নয়, ইবা ভালা গরি জানে। আর অনত্তুন মোলর মুখত্তুন উনা ফইত্তো নয়, যাইয়েরে ইতারারে এক্কা চাই আইস্যো। কিয়া? দুনিয়ার সংবাদে, দুনিয়ার ঘটনায় যেইল্যা শিক্ষা দিত ফারে, মাইনষে বুঝ দিলে এইল্যা শিক্ষা লইত ন ফারে। ঘরত মেডে থাকিবো দে নেতা থাকে হন? মরতফোয়া। অনে বিবাহ গরিগন। মাইয়াফোয়া অলে অনত্তুন কিছু হক ফাইবো। কি কি হক? বিয়া গরিবার সময় যারার শারীরিক সামর্থ্য আছে তারা বিয়া গরিবো, শারীরিক সামর্থ্য ন থাইলে বিয়া ন গরিবা। হতান বুঝাইত ফারিলাম হইনে ফারি? মোহর, মাইয়াফোয়ালে জামাইত্তুন হক ফায়। মোহর। মোহর সম্পর্কে দুইয়ান তিনান হতা এক্কানা গরি মনে রাইলে ভালা অইবো। এক নম্বরত, মোহরর মালিক সম্পূর্ণ মাইয়াফোয়া। জামাই মালিক ন। মাইয়াফোয়ার বাপ মোহরর মালিক নয়, মাইয়াফোয়ার মা মোহরর মালিক নয়, মাইয়াফোয়ার ভাই মোহরর মালিক নয়। একক মালিক অইয়্যে দে মাইয়াফোয়া ইবা। এক নম্বর। দুই নম্বর, মোহর যতক্ষণ ফইয্যন্ত আদায় ন গরে, মাইয়াফোয়া যদি চায় দে অয়, ওয়া ঠিক আছে, আঁই তোঁয়ারে বিয়া গরি কি আকদে অই বেগ্গিন অই। যতক্ষণ মোহর আদায় ন গরো, এতক্ষণ আঁরে টাচ গরিত ফাইত্যা নয়, ছুঁইত ফাইত্যা নয়, ধরিত ফাইত্যা নয়। যদি হয় দে ফারিবো, অনে ধরিত ফাইত্যা নয়। তিন নম্বরত, মাইয়াফোয়ালে যদি মোহর মাফ গরি দে, মাফ অইবো। অবা হঅ, মাফ গরি দিলে মাফ অইবো। মাফ যদি ন গরে দে অয়, অনে ন দন, ইবায়ও মাফ ন গরে, অনত্তুন দিবার খেয়াল টেয়ালও নাই। কেয়ামতর ময়দানত হনো মানুষ বেশ্যা জিরিগানর লয় জেনা গরিয়েরে যে গুনা গরিয়ে, এই গুনার অপরাধী অল যে লাইনত থাকিবো, মোহর আদায় ন গরে দে মানুষ ইবারেও আল্লাহ এই লাইনত থিয়া গরাই দিবো। হতান বুঝাই ন ফারি? আঁরার দেশত মোহর দিয়ে দে মানুষর সংখ্যা বেশি হম। মোহর আদায় গরে দে মানুষর সংখ্যা বেশি হম। মোহরর ব্যাপার আঁরা বেশি উদাসীন। অনেক মানুষ আছে দে মোহর দিয়া ফরে দে ন জানে। এহতল্লাই ইতারারে মোহরগুন আদায় গরি দো। মেশত্তুন টিঁয়া লইয়ে দে উন যেইল্লা হজ্জ, মাইয়াফোয়ালর মোহরও একই হজ্জ, বরং আরো বেশি। সেই হিসাবে মাইয়াফোয়ালর মোহর আদায় গরো। বাজে কিয়া হয়, কিয়া হুজুর? ঘরত মাঝে আছে, আঁইও আছি, ইবাও আছে, আঁই বেগ্গুন গরি। কিয়া মোহর দিয়া ফইত্তো, কেন কিয়া দিয়া ফইত্তো? মোহর এগুন কিয়র, আঁই কেনগরি হইয়ুম? এই জাগার মাঝে তুঁই বাইর ন ফারিবা। মিলকে বোঝা। আঁই তো শব্দ বাইর ন ফারিয়ুম। তগ্গ, এদ্দুরত বুঝো। মখসুস উজব যিয়ান আছে, ইয়ানর মালিকানা, ইয়ান কিনি লইবা দে এই মোহরর বিনিময়। এহন অনত্তুন মোহর এগুন হজ্জ আদায় গরো, নইলে কিয়ামতর ময়দানত আসামি হিসাবে উডা ফরিবো। তইলে মোহর এক নম্বর মাইয়াফোয়ালর হক। হানা। হানা ফিনা অনত্তুন বউঅরে দেয়া ফরিবো। অনত্তুন বউয়ে হক ফাইবো। হর, অনর বউয়ে অনত্তুন হক ফাইবো। বসবাসর লাই ঘর, থাকিবার লাই ঘর, মাইয়াফোয়ালে জামাইত্তুন হক ফাইবো। আঁর হতান বুঝাই ন জানি রে বাবা, হতা বুঝা যার না হনো বাবা। থাকিবার লাই ঘর হক ফাইবো। অসুখ অইলে চিকিৎসা, জামাইত্তুন বউঅলে হক ফাইবো। এই ইয়ানর ব্যাপারে এক্কানা গরি হতা আছে। মাঝে মাঝে দেখি দি বাজে জালেম জামাই, বউঅত্তুন অসুখ অইলে ছাড়ি ফেলাইয়ুম, নইলে বড় ঘরত দিয়ুম হইয়েরে বড় ঘরত উডাই দে। অনর দেশত আছে না, হই ন ফারি, আঁরার দেশত আছে। ন হইয়ো। হওয়া। অসুখ অইয়ে দে মাইয়াফোয়াত্তুন। তুঁই দায়িত্ব ইয়ান লইয়েরে বিয়া গইল্লা। যদি তুঁই বঅর ঘরত দিয়াইয়ো অসুখ অইয়্যে দে তাল্লাই, ইনসাফ অইবো না জুলুম অইবো? নিরাপত্তা। উগ্গুয়া মাইয়াফোয়া ঘরত মাঝে থাকিবো দে, বাজে মরদফোয়া টিটকারি মারিবো, অইন্য কিয়া এক বড় হতা হইবো, ইবারে মারিবো। এই সমস্ত বেয়াগ্গিনত্তুন নিরাপত্তা দঅন অনে জামাইত্তুন বউ হক ফাইবো। অনে যদি এই হতাগিন চিন্তা গরন দে অয়, বউ হঅ দে ইবা চাকরানি নঅ, ইবা রানী। ওয়া কি? ইবা কি? রানী। বাজে সময় মরদফোয়া অলত্তুন হদিক্কিন সওয়াল আছে, দুঃখ আছে। মানুষ উগ্গুয়া হযরত ওমরর দরবারত আইস্যে। কিয়ল্লাই? বউ হইজ্জা বাজে, বেশি মাতে, ইন তিনর শেকায়ত লইয়েরে আইস্যে দে হযরত ওমরর হাছে। হযরত ওমরর দরবারত আইয়নর বাদদি দেহের দে হযরত ওমরর লয় বউয়ে মাইর তুল্লে তুমার হইজ্জা বাজা ফেলি। মানুষ ইবা বউ হক্কুন উন্নি, আবার গেইয়্যে। হযরত ওমরে দেইক্যে, হঅদে, "এই ফিক্কাই, কি?" হঅদে, "আইস্যো কিয়ল্লাই, যঅরগো কিয়ল্লাই?" হঅদে, "হুজুর, যে সমস্যা লই আইস্যিলাম, ইয়া দেহিদ্দি অন আঁই যেই রোগর রুগী, অনে তো তার ডবল রুগী। আঁর বউ হইজ্জা বাজার দে, আঁই ঘরর মইধ্যে আইস্যি, ইয়া দেহিদ্দি অনরে বেড়ে ফিডিবো ফান গরের, যে হইজ্জা বাজা ফেলার। আঁই কি এনে অন্য সমস্যা সমাধান গরি গিয়ুম, অনে তো আরো ডবল সমস্যাত ফরি বই থাইক্কো।" হঅদে, "উয়া বইয়্যো।" হঅ চাই, ইন্দে আলেম অল আছে, গুনাফরা বাসির মাঝে, বেগে ফুসার লইবা। থাকা অবস্থাত লইবা, থাকি যঅনর বাদে ফুসার লইবা। জামাইর হক ধুই দঅনর দায়িত্ব বউঅর নয়। ভাত রাঁধি হাবন বউঅর দায়িত্ব নয়। হঅ চাই, অনরে ভাত রাঁধি দের না নঅ দের? অনর হঅরগিন ধুই দের না নঅ দের? আরো অনেক বিষয় এই মাইয়াফোয়া অলে সইজ্য গরিয়েরে যার। ইতারা যদি এদিক্কিন সইজ্য গরে, সবচাইতে বড় হতা, বউঅর ঘরত্তুন আগিয়্যে দে, শুধুমাত্র অনর একজনরে ভালোবাসি নঅ নে। অনে ঘরত্তুন যাই নঅ ফাইত্তে রাইক্কন, আঁই হালিয়া উয়া ডুবাই যাইয়ুম গই। আজিয়া ওয়াজত নঅ আইস্তো চাই। ঘরত বেগ্গুনে হঅর। আরো বউত কি একটা সেরা, হালিয়া যাইবা গই, আজিও ওয়াজ গরা ফরিবো না। এহন আঁই 3 দিন লতি গেছে হাঁদানি দে। কেনগরি ঈদ হাডাইয়ুম, কেনগরি দেশ ছাড়িয়ুম, মাদ্রাসাত যাই দে। আপনজন তিয়াগ গরন কি হষ্ট, যতন দূরে নঅ যন, এতন বুইজ্জন। যাত্তুন ফোয়া নঅ মরে, ইতারে যদি উনাই দে, ইতে নঅ আসিবো? যিতে বাপ নঅ ময়, ইতে ফোয়ার হষ্টবান যদি হই দে, নঅ আসিবো? রাতিয়া যাইয়েরে হতন চাই থাকে। ফোয়া বেচারা কেনে থাইক্যে। ইতে সিনা বেড়া বেড়া উড়িলে এত গম লাগে। ঠেঙ্গান গার মধ্যে তুলি দিলে গম লাগে। দোস্ত রে, এইল্লা উগ্গুয়া মাইয়াফোয়া, বাফ ছাড়ি, মা ছাড়ি, ভাই ছাড়ি, বেয়াগ্গিন তিয়াগ দি, সমস্ত ভালোবাসা বেয়াগ্গিন অনল্লাই অর্পণ গরিয়েরে আগিয়্যে দে, মানুষ ইবারে তো জুলুম কেনে গরো? মানুষ ইবারে কটু হতা কেনে হঅ? মানুষ ইবারে কিছুত্তু কিছু নইলে মত্তে মারর কেনে? মাইয়াফোয়া অলরে মারা হত্তে যাইবো, ইসলামর বিধান আছে। জামাইর মন মতো গরি নঅ চলিলে শরীয়তর ভিতর আবার সাইজদে হঅর, নঅ সাজের, নঅ চইত্তে হঅর, নঅ ফরের, হদে ধরি গেরে দুনি দঅ। কেনগরি মারিবা? এদিন না হঅদ্দে, হদে 3 বছর গিয়ে ফুরান চলি দি। মারিবার আগে ভাঙে ভাঙ। চেয়ারাত মারিতে কেন? হারাম। চেয়ারাত নঅ মারিবা। আড্ডি গুড্ডি বাই যাগই দে, এই জাগাত নঅ মারিবা। মারিয়ুম হডে? রান বেড়াই। কিয়ল্লাই? হদে মারিবার আগে ভাঙে ভাঙ, দেখাইত নঅ ফারে। আড্ডি নঅ ভাঙে ভাঙ। ইয়া আঁরা মারি দি হইলে, আইসক্রিমর ফেটি বাইর গিয়ে দে হন দেইক্যো না আগে? নঅ দেখো। উন বেগা আশাত আছে। আইসক্রিমর ফেটি বের গিয়ে ফান দাম, দাম বের গিয়ে ফেলার। কিয়া রে ওডা, তুই বেকি আইসক্রিমর ফেটি বের গিয়ে না বের গিয়ে তুই? তোরে যেদিকে মহব্বত গরে মানুষ ইবা, তুই মহব্বতর কি দাম দিলি? এতল্লাই আল্লাহ কি হঅর? الرجال قوامون على النساء بما فضل الله بعضهم على بعض وبما أنفقوا من أموالهم. তোঁয়ারা ইতার উদ্দি কি গরিবা? টিঁয়া হরচ গরিবা। فالصالحات قانتات حافظات للغيب بما حفظ الله. মাইয়াফুয়া কেন গরিবো? এক নম্বরত আল্লাহরে রাজি গরিবো। দুই নম্বরত জামাইরে রাজি গরিবো। তিন নম্বরত হাফিজাতুন, হেফাজত গরিবো। কি হেফাজত গরিবো? সামনে আইয়েরে হইর। আল্লাহরে রাজি গরিবো কেন গরি? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফত বয়ান ফরমার। অনরারে গেল নদ্দে নাই, এদিন মতো হনো সাপোর্ট ন পাইদ্দে, আঁই গসগসাইয়ে হই ন ফারি, আঁর মন মতো গরি হইতে ন ফারি। এদ্দুর তারা যা বুঝন তা উনি ফেলন। হন, কেন গরিবো? অদে এক নম্বরত আল্লাহ রাজি গরো। আল্লাহরে কেন গরি রাজি গরিবো? নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাতন দে, المرأة إذا صلت خمسها. ফাঁচ ওয়াক্ত নমাজ ফরি আল্লাহরে রাজি গরিবো। দুই নম্বরত, وصامت شهرها. রমজান মাসর রোজা রাখিয়েরে আল্লাহরে রাজি গরিবো। ওবা, এক্কানা গরি হোয়া ফরিবো। এক নম্বরত ফাঁচ ওয়াক্ত নমাজ ফরি হারে রাজি গরিবো? আল্লাহরে রাজি গরিবো। ফাঁচ ওয়াক্ত নমাজ সম্পর্কে মাইয়াফুয়ার কি হুকুম? বালেগ অনর ফর অইতে লই মৃত্যু ফইজ্জন্ত। واعبد ربك حتى يأتيك اليقين. মউত ফইজ্জন্ত নমাজ ফরো। কিন্তু যে সমত হাইজ আইবো, যে সমত নেফাস আইবো, এত্তে নমাজ ন ফরিবো। বন্ধ, রুখসত হয় ইবারে। মাফ, এত্তে নমাজ ফরা ফরিবো। কিন্তু মানুষত্তুন নামাজত মেদে যদি হলল অয়, ছুড়ি যাগই, অভ্যাস বদলি যাগই। অভ্যাস কি অই যাগই? এহন যদি ফত্যি মাসত হাইজ হতদিন অয়, হাইজ হারে হয়, ফত্যি মাসে সামনে রাস্তাত যেই ব্লাড আইয়্যে, এগিনরে হয় দে হাইজ। 3 দিন 3 রাইত হমপক্ষে, 10 দিন 10 রাইত বেশত। মাজদি হনো এক্কান অইত্তারে, লম্বা হতা বউত গিয়া। হমপক্ষে 3 দিন 3 রাইত, বেশত 10 দিন 10 রাইত। 10 দিন 10 রাইতর উঅরে হাইজ নাই, 3 দিন 3 রাইতর নিচেদি হাইজ নাই। যে সমত হাইজ অইবো, এত্তে নমাজ ন ফরিবো। তো গরিবো কি? অভ্যাস তো বদলি যাইবোই। আশরাফ আলী থানভী রহিমাহুল্লাহ, হাকিমুল উম্মত, মানুষর মেজাজ বুঝে দে মানুষ, উম্মতর হাকিম, উম্মতর ডাক্তার। ইবা হদ্দে বা, নমাজ ন ফরিবা, ঠিক আছে, নমাজ আনা মাফ অইয়্যে। তুঁই তো অইন্য কিছু গরিত ফারর, কি হয় জিকির গরিত ফারিবা। জিকিরর লাই তোঁয়ার তো গোসল ন লার, ফাক ন লার, আজান দিয়্যে, উজুয়ান বানাই মসল্লাত বই বই জিকির গরো। কিয়া? হয়তো নমাজর উদ্দেশ্য ন যাবে। দুই নম্বরত রোজা রাখো। রোজারও যে সমত হাইজ আর নেফাস অইবো, ন রাখিবো। তই যদি এরে হনো কিয়া সফরত থাকে, হনো কিয়া অসুখ থাকে, এ সমত মেদে রোজা অইন্য মাসত মেদে আদায় গরি দিবো। অইন্য মাসত আদায় গরি। হাইজ আর নেফাস আইলে জামাই ফোঁয়ারে ন থাকিবো, ঢাকে ন থাকিবো দে ন। স্ত্রী সহবাস মানা, হারাম। নামাজ কেনগরি ফরিগে দে, আল্লারে কেনগরি রাজি গরিগে দে, আঁই কেনগরি বুঝাইয়্যুম। যে সমস্ত মাইয়াফুয়া অল আঁরার সামনদি আছে, নেককার মাইয়াফুয়া। যেমন খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আম্মাজান আয়েশা সিদ্দিকা, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, ইতারা আল্লারে যেনগরি রাজি গরিগি, এনগরি গরিবা। একদিন বলো, বেইন্নে ফজরত উডিয়েরে জারে জারে হাঁদের। ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। কিরে মা, অনে এনগরি হাঁদন কা? হদে ওয়া, দুনিয়ার মাইনষে হদ্দে, শীতকাইল্যা রাইত বলে বেশি ডর। শীতকাইল্যা রাইত বেশি ডর। এনে শীতকাইল্যা রাইত ডর না গুরা? ডর না নিব? মাঝে মাঝে ঘুম যাইতে যাইতে ফিট চিচিয়া উডেদ্দে না নি? ইবা হদ্দে ওয়া, মাইনষে হদ্দে ডর বলি, কিন্তু আঁই তো দেখিদ্দি ন। এব্বেরে গুরা। হদে কেনে বুঝিলা? হদে এশারার নমাজসান ফরি। দুই রাহাত নমাজ ফরি কি না ন ফরি নফল। ফরিয়েরে সালাম ন ফিরে আত্তান তুল্লি দি এক্কেনা আল্লারে মনর হতান হইয়্যুম, হইবার সুযোগ ন অয়, এত দূরত ফজরর আজানগান দিব। আচ্ছা, হঅ চাই বা। এডে কি রাইত গুরা অইয়ে দে না নমাজ লাম্বা অইয়ে দে? এশারর বাদে দে যাইয়েরে হইতো, আলী, ও আঁর প্রাণর স্বামী। আচ্ছা, অনত্তুন কি আজিয়া বিবির জরুরত আছে না নাই? ঠিক আছে, আঁই নমাজ ফরি গই। আছে, তইলে ফোঁয়ারে থাকি। আল্লারে রাজি গরিবাল্লাই। আঁরা বেয়াগ্গুনে অনেক বড় বড় মাইয়াফুয়া অলর নাম উনি উনি আঁরা চোগর ফানি ফেলাই। ভাইরে, আজিয়া আঁর ঘরত মেদে মাইয়াফুয়া অলর আলোচনা উনি চোগর ফানি ফেলার। অনে হন চাই, অনর মা, অনর ঝি, অনর বউ, আঁর বউ, আঁর ঝি, আঁর মা, আঁর বইন। এইল্যা মাইয়াফুয়া অলর ডইল্যা অইত্তের কি নি? এনে রাবিয়া বসরির হতা হইলে মাত্তর অনরার চোগর ফানি ফরে। খদিজাতুল কুবরার হতা উনিলে মানুষত্তুন চোগর ফানি ফরে। কিন্তু ইতারও মাইয়াফুয়া, আঁরার ঘরর গুনা মাইয়াফুয়া অইত্তের কি নি? কিয়া হইত্তার নি? আঁরা ইতারারে এইল্যা তালিম ন দি, পরিবেশও তৈরি ন গরি। বাজে ঘরত তাবলিগর লয় যারার লয় সম্পর্ক আছে, তালিম আছে, ইতারার ঘরত তালিম। কিন্তু হঅ চাই, আঁরার হওয়ান ঘরত মেদে তালিম আছে? তালিম যদি অইতো দে অয়, সাহাবায়ে কেরামর হতা উইনতো, বড় বড় মাইয়াফুয়া অলর জীবনী উইনতো, ইতারা 100 ভাগ ন অইলেও হমপক্ষে 30 ভাগ অইলেও ইতারা আমল্লান গরিতো। دل زندہ و بیدار اگر ہو تو بتدریب، دل زندہ و بیدار اگر ہو تو بتدریب، بندے کو عطا کرتے ہیں چشمِ نگراں اور احوال مقامات پہ موقوف ہے سب کچھ۔ ہر لحظہ ہے سالک کا زماں اور مکاں اور۔ ঘরত মেদে তালিম লঅ। নমাজ ফইত্তো। আঁর উস্তাদে মোহতরম আজিয়ার মাহফিলর হযরতুল আল্লামা জনাব মৌলানা হুসাইন আল মাহমুদ সাহেব, আঁই বারে জীবনর ভালা দিকর ভিতরে এক্কান দিক তোয়াই লই দি, হুজুরর ওয়াজর ভিতরে পারিবারিক শিক্ষার ভিতরে নামাজর লাই এত বেশি তাকিদ দে, এত বেশি হতা হয় দে, আঁই মাঝে মাঝে আশ্চর্য বোধ গরি। হুজুর, হুজুর অনেক জামাত, হদে নয়। আঁই মৌলানা সাবে ওয়াজ গরি গিয়ুম, আঁর ঘরত মেদে বেনামাজি থাইবো, কখনো হতে পারে না। আঁই ওয়াজ গরি গিয়ুম, আল্লাহর মহান ইবাদতর হতা ন হইয়ুম, হতে পারে না। হামোহাই হইয়ুম। বউত মানুষ জাহান্নামত যাইবো দে এই ফ্যামিলি অলর হারনে। আঁই হাজি সাব, আঁই গাজী সাব, কিন্তু আঁর বউ টেডি সাব। আঁর মাইয়াফুয়া টেডি। না। এইল্লা ন? সেই হিসাবে ও মা অল, জন্নত শুধু মরত ফোয়াত্তুন লাইবো দে ন, অনত্তুনও লাগিবো। অন জন্নতত যন দে বেশ সোজা, আল্লাহরে রাজি গরো। রাবিয়া বসরি বলে আল্লাহর হাছে আত তুলি হইতো, আল্লাহ, আঁই এমন এক খোদার এবাদত গরি, দুনিয়ার মানুষ যেত্তে বেগ্গুন ঘুম যায়, দুনিয়ার নেতা অলর দরজা বেগ্গিন বন্ধ। রাতিয়া যদি হনো নেতার ঘরত মাইদে যাই দে অয় বেগ্গুন নারাজ। কিন্তু আঁই যেই মৌলার এবাদত গরি, এই সময় ইবা কেন মৌলা, ইবা যে সমত যে বুঝুক, যেতন যে বুঝুক, দরজাগান খোলা। দুনিয়ার মাইদে রাতিয়া গেলে মানুষ নারাজ অয়, কিন্তু আঁর মৌলা রাতিয়া উডিলে বেশি রাজি অয়। ایک درد کا مارا روتا ہے، جب سارا عالم سوتا ہے، اس درد محمد کے صدقے پر ذکر الٰہی ہوتا ہے، ذکر نبی ہوتا ہے۔ সারা রাইতভর বই বই বেল্লা হতা কয়। এ দুনিয়ার বন্ধু অল, যেই সমস্ত মাইয়াফোয়াল আল্লাহরে রাজি গরিবাল্লাই চার, পাক্কা নামাজি বানাই দঅ। অনে হদ্দে আঁই বইয়েরে শুধুমাত্র নিজে আমল গরিলাম, তা হবে না। যদি এরে অনত্তুন বেশি মনে হয়, আঁত্তুন বেশি মনে হয়, আল্লাহ পাক পরওয়ারদিগারে আলম বয়ান ফরমাদ্দে, وتواصوا بالحق وتواصوا بالصبر। এক নম্বরত মাইদে আকিদার ওয়াজ গরিবা ঘরর ভিতরে। এক নম্বর কিয়র ওয়াজ? আকিদার ওয়াজ। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয়তো বেশি শিক্ষিত বেডি বিয়া ন গরিস, বেদাতিত্তু বিয়া ন গরিস। ওয়াহ, কি হয় দে? বেশি শিক্ষিত মাইয়াফোয়া বিয়া ন গরিস, বেদাতি মাইয়াফোয়া। কিয়া আকিদার মিল যদি ন থাকে, ঘরর মাইদে ফত্তি মজ্জা বাজিবো। বাজ বিয়াইয়ালা বাঁইজা গই দি, মোর আম্মা বাচ্চারা ন দে দে। আকিদার ওয়াজ বেশি দামি ওয়াজ। وتواصوا بالحق মানি আকিদার ওয়াজ গরো। وتواصوا بالصبر, আমলর ওয়াজ গরো। ইয়ান আঁরার হাম, ওয়াজ গরন। হইবেন ওয়াজ ফরো, হইবেন আমল গরো। আকিদার ওয়াজ ঘরত গরিবা। মাইয়াফোয়াল মিলি ফাঁচ ওয়াক্ত নোয়াজ সাম ফরো। দুই নম্বরত, মাইয়াফোয়ালর হাম অইয়্যে দে জামাইরে রাজি গরন, জামাইরে খুশি গরন। এই মাইয়াফোয়ালর হাম। তো জামাই খুশি কেন গরিবা? যদি হনো সময় হনো মাইয়াফোয়ারে বিছানাত ডাইক্কে জামাইয়ে, বেডিয়ে কি হয়? ন যাইয়ুম আঁই। ফেরেশতা অলে বলে মাইয়াফোয়া ইবার উঅরদি লানত গরে। হতক্ষণ? حتى يرضى। আরেক হাদিসত আছে, সকাল পর্যন্ত। ইয়ার ফর হাদিসত আছে حتى يرضى। যতক্ষণ পর্যন্ত জামাই রাজি ন অয়, এতক্ষণ পর্যন্ত ফেরেশতা অলে মাইয়াফোয়া ইবার উঅরদি লানত গরে থাকে। হনো হারণবশত শারীরিক সমস্যা নাই, হনো ধরনর অসুবিধা নাই, তবুও ডাকিলে ছেড়ে ন যায়। এই সমত মাইদে চাইয়ো আবার, যেত্তে মনে হয় এত্তে, যেন মনে হয়, এইল্লা গরি ন। এইল্লা বিষয় উগ্গা কেনে মেশরে মেশে দে। হঅ। আঁরার নবীর বউ খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। আঁরার নবী যেত্তে গারে হেরার মাইদে থাইক্তো, কোরআন নাজিল অইবার, কোরআন নাজিল অইবার আগে নবী পাক যে সময় মাইদে গারে হেরার মাইদে বই থাইক্কে, জামাইরে ভালোবাসি, জামাইরে মহব্বত গরিয়েরে, ঘরত্তুন হানা ফিনা ফাগাই এই জাগাত মাইদে লই যাইতো। একদিন আঁরার নবী খদিজাতুল কুবরার মিক্কা চাই চাইয়েরে আসের। এদিন বলে ওয়া খদিজাতুল কুবরাত্তু গা জ্বর উঠি। গা জ্বর উঠি দে, শরীর বেশি খারাপ। তো হদ্দে, ইয়া রাসূলুল্লাহ, ও সৌদি আরব গিয়ে হনে কি এডে আছন না সৌদি আরব? হনে আছন না? মাশাআল্লাহ। গারে হেরা দেইক্কন না ওয়া, যেডে কোরআন নাজিল অইয়ে। বেশি মুসলমান, জোয়ান জোয়ান ফোয়া যে বেশি, অদ্দক উডি বলে হঅ, উডি হদ্দে, হদ্দে ওডা জম্বই, কিয়া? হদ্দে আঁর সাক্কা দুনুয়া জোয়াব দি ফেলাইয়ে। কেন জোয়াব দিয়ে দে, ও বাবা, আঁই উডি থাইতাম ন। আঁই হতা ইগিন উনিলে ওয়া মাঝে মাঝে চিন্তা গরি দে, হায় রে, নবীর বউ খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা কেনগরি উইট্টে দে জাগা। আসলে সবচাইতে বড় অইয়ে দে, ঠেঙে টানি তুইল্লে দে, বলে তুইল্লে দে নয়, ঠেঙে তুইল্লে দে নয়, মুহাব্বতে টানি টানি তুলি ফেলাইয়ে দে। ভালোবাসা টানি টানি তুলি ফেলাইয়ে দে। নবীজি, অনে আইস্তে লাইগ্গন দে আঁরে চাই চাই, আঁর শরীল্লান খারাপ, আঁই হষ্ট গইল্লে অনত্তু গম লাগে না? হদ্দে না খদিজা। আইস্তে গেলাইগ্গন। হদ্দে, তোঁয়াল্লাই আল্লায় সালাম ফোঁছাইয়ে দে, এতল্লাই তোঁয়ার মিক্কা চাই চাই আঁসির দে আঁই। ও মা, অনত্তু মাইয়াফোয়া, অনত্তুন জামাই আছে। খদিজাতুল কুবরারত্তুন জামাই আছিল, ইবা মাইয়াফোয়া। জামাইরে কেনগরি রাজি গরি গেদে মিয়া? যেদিগ্গিন সম্পদ আছিল, বেয়াগ্গিন জামাইরে দি ফেলাইয়ে। হুজুর, অনত্তুন যেতন লাগে, যেদিগ্গিন লাগে, যেডে যেডে মনে হয়, এডে এডে অনে খরচ গরি ফেলাইবা। আমি খদিজাত্তুন অনুমতি লওয়া ফইত্তো নয়। খদিজাতুল কুবরা আঁরার নবীর এনগরি মহব্বত গরিয়ে মিয়া। এক নম্বরত মেদে জামাইরে মহব্বত গরো, দুই নম্বরত মেদে জামাইর সেবা গরো, তিন নম্বরত জামাইরে দুঃখর সমত মেদে, ইবারে যে সমত হষ্ট অই যাইবোই, এই সমত মেদে সহযোগিতা গরো। জামাই যেত্তে হষ্টত ফরিবো, সহযোগিতা গরো। হডে ফেলাম? আঁরার নবী গারে হেরাত্তুন, ওই যেত্তে চিপ মারিয়ে, কোরআন শরীফ দিয়ে দে, নরম অই গিয়ে দে, গিরি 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 হাঁফি আইয়েরে ঘরর মধ্যে উপস্থিত অইয়ে। খদিজাতুল কুবরারে হদ্দে, দরজান খোলো। আঁরে উগ্গা কেতা জাফাই দো, জাম্মিলুনি, জাম্মিলুনি, আঁরে কেতা জাফাই দো। ফাজাম্মালাহু, কেতা জাফাই দিয়ে। কেতা জাফাই দেওয়ার বাদে হদ্দে, লাকাদ খাশিতু আলা নাফসি। খদিজা, আঁত্তু বেশি ডর লাগে। কিয়া? হদ্দে আঁই মারা যাইয়ুম ফাল্লা। কেন এনকে হন? হদ্দে আঁত্তু বেশি শীতে গরার, বেশি ডর লাগে। এই সমত হদ্দে, কাল্লা ওয়াল্লাহি মা ইউখজিকাল্লাহু আবাদা। কাল্লা, কক্ষনো নয়, আল্লার কসম গরি হদ্দি, অনরে আল্লায় জীবনত বেইজ্জত গইত্তো নয়। হতার সাপোর্ট, হতার। কিয়া ন গরিবো? ইন্নাকা লাতাসিলুর রাহিম ওয়া তাহমিলুল কাল্লা ওয়া তাকসিবুল মাদুম ওয়া তুকরিউয যাইফ ওয়া তুঈনু আলা নাওয়াইবিল হক। অনত্তু ফাঁচকান গুণ আছে, যে গুণগিন মাইনষত্তুন থাকিলে আল্লায় মানুষ ইবারে সম্মানী বানায়, বেইজ্জত ন গরে। তইলে নবী যেত্তে গিরগিরে হাঁফের, নবীত্তু যেত্তে ডর লার, এই সমত মেদে সাহস দি। এক সময় বল। আচ্ছা, তো কই ন হই, ঘরর হতা ফরর ভাই হই না। ইয়ান অইলদে হতার সাপোর্ট। দুই নম্বরত আর্থিকভাবে সাপোর্ট, আর্থিকভাবে। নবী আলাইহিস সালামরে খদিজাতুল কুবরা সম্পদ দি। ইয়া যদি হনো জামাই আতিক্কা সৌরি গেইয়্যে, সৌরি গেলে বেশিরভাগ সংসার বেশি ভালা ন চলে, হত্তিন হইজ্জা চলে। তোর ডইল্যা নাহাম্ম ঘরর কেন আঁরে চাইছিলি বিয়া দি, আঁর হোয়ালত কেন তুই আছিলি, এন হই হই উয়া এক হাজার হইজ্জা বাজাই দি। ঘরত ভাত খাইতো আইলে এনে গালদি গলের, কিন্তু এগুন নিলাই ফেলার দে, ঘাম বাইর গরি গেরে। ডর ডর হতা হয়, আর মাইয়াফোয়া অলর হতা ভাবলে, উনিলে মাঝে মাঝে লাগে দে কেন, গাত্তু গোস্ত ঝরি ঝরি ফরি যাইবো আল্লাহ। এন সুন্দর সুন্দর হতা জানে দে। তুই অহাম্ম, তোর দ্বারা কিছু অইতো ন। স্বর্ণ ধইল্লে মেডি যাইবো, মানুষে মেডি ধইল্লে স্বর্ণ ফর, তুই এব্বেরে নাচকাইল্লা দে, তোর দ্বারা কিছু অইতো ন দে। এইল্লা হয়। তে আইয়েরে হদ্দে, ও প্রাণপ্রিয় বউ, তোঁয়াত্তু কিছু টিঁয়া ফইসা আছে দে হইত্তারি? আঁরে কিছু টিঁয়া দঅ না। কিয়ল্লাই? হদ্দে এক্কান অটো রিক্সা কিনিবাল্লাই। কি রিক্সা? তো বউয়ে হদ্দে, তুই জীবনভর আঁত্তুন এইল্লা লতে লতে, আঁই বর ঘরত্তুন আনতে আনতে আঁই নিজে অটো গিয়ি। তুই অটো রিক্সা লদ্দে না, তুই আঁর টিঁয়া লই অত জুয়া খেলা হবি, নইলে শেষ গরি ফেলাবি। তোর দ্বারা অইতো ন, সাপোর্ট ন দে, না। যদি হারাপ অয় দে অয়, ইবার এক্কান সমাধান নাকি আছে? তাই বুলি একদম হারাপ অইবা ন অয়। ইবারে যে সমত মেদি আর্থিকভাবে হষ্টত ফরিবো, এত্তে সহযোগিতা গরো। সবচাইতে বড় সহযোগিতা অইয়্যে দে মানুষ ইবারে মানসিকভাবে সহযোগিতা গরো। আল্লাহ পাকে এই হতানরে একর হইয়্যে, লিতাসকুনু ইলাইহা। বউ হঅদে ইবা হইল্যা, চাইলে মঞ্জুর অয়। কেন ইদের ও? হ্যাঁ? ও বাজি রে। আঁই কেন মুসিবত বাজিলাম আজি। উন বালা মাতে দে হইতে নি। ওটা হালিপুর স্কুলর মাঠত বালা মাইত্যে। এটা কেন লইবে কোনো? তো, নাম আইছে। আচ্ছা তো, আল্লাহ কি হই দিবো? লিতাসকুনু ইলাইহা। আঁরা দিনভর তুঁই হষ্ট গরি আইবা। বউ এন উগ্গা আঁসি মারিবো দে, মন ফর দিবো। এইল্লা হদুন বউ নাই? আনে বাজারত্তুন আইস্যন। তাড়াতাড়ি যাই ব্যাগ আতত লই। ন ফারের, হদে ন ফারিবা, হদে দঅন না। দুনোজনে মিলিয়েরে লই গিয়ে। আচ্ছা, মানুষ ইবা বাজারত্তুন বই আনিত্তারে, ঘরর দুয়ারত্তুন এক্কা ভিতরে লই যাই ন ফারিবো, হামা হাই ফারিবো। কিন্তু ইয়ানর মাঝে ভালোবাসা ন থাকিবো। যদি ইয়ার বউয়ে এক্কানা গরি আত লাগায়, তইলে এর ভিতরে ভালোবাসা থাকিবো। 2 নম্বরত হষ্ট গরি গেইয়ন, ঘরত কিছু থাক আর ন থাক, ইবার সামনে আনি এক গ্লাস ঠান্ডা ফানি দিয়ন, গরম হালে। মানুষ ইবাত্তু কেন খুশি লাইবো ফাল্লা মনে মনে। ঘরত গেইয়ন, টিস্যু দিলে ঘাম মুছা যায়, টিস্যু দিলে মানুষর শরীর ফানি মুছা যায়। যদি ইয়ারে এক্কানা গরি ইয়ারে শরীর আসল্লান ধরি দঅন দে অয়, আঁই অনরে মুছি দি। এক্কান গামছা আনি দিয়ন, মুছি দি, মানুষর দিলে হতা ভালা। আরে ভাই, দুনিয়ার মধ্যে গামছা আছে, টিস্যু আছে, কিন্তু বউর আসল তো বেগ্গুন নাই। এক্কানা গরি যদি দে অয়, অন্তর কেন খুশি অইবো দে। আর অনে ঘরত গেইয়ন, সুন্দর হঅর ফরিগি, সুগন্ধি ব্যবহার গরিগি, অনে এতন দেরি কে গরিগি? কে ইনে? আঁই অনল্লা অপেক্ষা গরি দে বউত ক্ষণ। অনে আইবেন, অনর ফরে হানা হাইয়ুম, অনল্লা কেনে গপ মারিগিয়ুম, অনল্লা হতা হইয়ুম। আঁত্তু অনেকক্ষণ ধরি অপেক্ষা গরি দি, অনে আইস্যন দে আজি শাড়িয়ান ফরিগি দি, অনে আইস্যন দে হঅরিয়ান ফরিগি দি, অনে আইস্যন দে সাজ্জি দি। আচ্ছা, এই সতি মানুষ ইবা দেহের দে না বেগ্গিন, সাইজ্জে দেও দেহের, হঅর ফরিগেও দেহের। কিন্তু যেত্তে হতাগিন হইবো, মানুষ গম ন লাইবো? ইয়ারা ঘরর মধ্যে হুয়া। ও আল্লাহ, হতন বাদে চুলাত্তুন আইয়্যে দে, ধুঁয়ার বাস উডে দে। আর নইলে ফুরান হঅর সিনসা বাস উডে দে। আঁই কেন গরি বুঝাইয়ুম? লাগে দে মাঝে মাঝে কেন 3 মাসর ভিতরে একবারও ন গরে। তো কি গরা ফরে কি? মরি যাইবো দে, নিয়াস বন্ধ গরি রাইন ন ফারে, ধরি রাখে অতক্ষণ। আল্লাহ, নিয়াস বেশ ফেলা ন ফারে মান, ডাঁশর বাস উডে দে। আতত দিলেও ন, এইল্লা ন গরি। লিতাসকুনু ইলাইহা। চেয়ারা চাইলে মাত্তর খুশি অই যাগই। এইল্লা গরি জামাইরে রাজি গরো। 3 নম্বরর দায়িত্ব কি মাইয়াফুয়ালর? হাফিজাতুন লিল গায়বি বিমা হাফিজাল্লাহ। তিন্নান জিনিসর হেফাজত গরো। 1 নম্বরত স্বামীর আমানত অইয়্যে দে অনর হাছে শরীল্লান, বউর শরীল হেফাজত গরা ফরিবো দে জামাইল্লাই। চাইয়ো, জামাই যদি বিদেশ যাগই, বেডা আর উগ্গা ফরকিয়া গরি দেনে যাসগই। জামাই যদি বিদেশ যাগই, চাই জামাই আর উগ্গা বানাই ঘরত ন আনিস। ও আল্লাহ, এই ফরকিয়ার বিয়ারাম যে শুরু অওয়া অইয়্যে, আল্লাহ রে, এই সমাজর হেফাজত গরো, আমিন হওয়া। তো হুজুর অসুবিধা কি? ইতে বিদেশ গেইয়্যই, ইতে এডে মাইয়াফুয়া ইবা আছে, অসুবিধা কি অইতো? আরো বিশ্রী গরি হোয়া যায়, এতে কিন্তু ওয়াজ ওয়াজ না। আল্লাহ পাকে ফরমাদ্দে, ওয়া হ, বর্তমান সময়ত মাঝে মানুষর ঘরত মাঝে অভাব আইস্যে দে না, বিদেশত মাঝে 10 বছর অর গেইয়্যে দে, 50,000 6000 টিয়া ধরো টিয়া হামার, তবু ইতে 10 বছর ফান বিদেশ গরের দে, ঘরত কা আইন ফারে। অইতে যদি ঘরত মাঝে মরদফুয়া অক, মাইয়াফুয়া অক, ইতারা যদি এর হারাফ ফথে চলে, তইলে রিজিকত বরকত অইতো নয়। إن الرجل ليحرم الرزق بذنبه يصيبه। গুনার দ্বারা রিজিক হমি যায়। 2 নম্বরত মাঝে আল্লাহ পাকে ফরমাতন দে, যদি হনো কেউ পৌত পবিত্র, যদি এর জীবন যাপন গরে দে অয়, لهم مغفرة ورزق كريم। আঁই আল্লাহ তারারে মাফ গরি দিয়ুম, সম্মানী রিজিক দান গরি দিয়ুম। এত যদি এর হনো কেউ নিজর সতীত্বরে বজায় রাখে দে অয়, তইলে রিজিকর মাঝে বরকত অয়। কিয়রে বরকত অয় রে বা? রিজিকত বরকত। এতল্লা 1 নম্বর শরীলর হেফাজত গরো। 2 নম্বরত স্বামীর সম্পদ, সম্পদর ভিতরে টিয়া ফইসা, ফোয়াছা, এগিনেও আছে। বউ মরি গিয়ে, আরেগ্গুয়া বিয়া গরি গিয়ে, ফোয়াছা আছে। সৎ মা অইয়্যে দে ফোয়াগুনরে মহব্বত ন গরে না। দায়িত্ব জামাইর ফোয়া হিসাবে তোঁয়াত্তুন এগুনরে নিরাপত্তা দেয়া ফরিবো। স্বামীর সম্পদ হেফাজত গরা ফরিবো। বিদেশত্তুন টিয়া ফাটাইয়্যে 20,000, হরচ গরিবা দে 8,000, 12,000 টিয়া জমা রাই দিবা। কিয়া হুজুর, গুনাপাড়াবাসী অক্কলে মাহফিল গরেদ্দে, এ জাগাত মাঝে চান্দার লাই আইস্যে দে, দিন ন ফারি গিয়ুম না। কিয়া, ইন ভালা হাম নয় না? আচ্ছা, হনেকে যে ফকেট মারি গিয়ে হনেকে দান গরে, জায়েজ অইবো না? না, মাথা ইয়া হদুন হিসাব আবার উল্টা গরি ফেলি দিতাম। হইলে, অদে মাহফিলত মাঝে দিয়ুম। হদুন 1000, ঠিক আছে। মাহফিলত দি দি সওয়াব, জামাইর হতা ন ধরি দি দি গুনা। তইলে সওয়াব আর গুনা হাড়াহাড়ি অইলে কিছু ন থাইবো। মাজদি কি ফিরি ফাইয়ুম? হয়তো মাহফিলত বিরিয়ানি দিলুম ফিরি ফাইয়ুম তো। এইল্লা বিরিয়ানি খাইয়্যে, দম রাখ, ফিডত দোয়াইন্না ওয়াইন্না গরিবো, কেরে বেতর তেল দিবো। জামাইর টিয়া অন্য কিয়রে হুকুম ছাড়া দিয়া যাইতো ন। মাঝে মাঝে দেহা যায়, ঘরত মাঝে জামাই ও সাথী, সাথী। ও আল্লাহ, এই হেফাজত ন গরনর হারনে হত মাইয়াফুয়া তালাক অই গিয়ে দে, সময় তো গিয়ে আর ন হই, তো সাথীর কেন আজিয়ে তো। তইলে 1 নম্বরত শরীর হেফাজত, 2 নম্বরত সম্পদ হেফাজত। যে সমত মাঝে জামাই ন থাকিবো, ইনর হেফাজত গরিবা। حافظات للغيب بما حفظ الله। ফরদা মতিন চলো, ঘরত থাকো। এর বাদে আরেক্কান হাম আছে, وأطعت بعلها, জামাইর হতা মতিন চইল্লো, মুরব্বির হতা মতিন চইল্লো। ইনর দ্বারাই আল্লাহও খুশি অইবো, জামাইও খুশি অইবো। তো হুজুর, মাইয়াফুয়া কি ফাইবো? জন্নতর আষ্টুয়ান দরজা মাইয়াফুয়া ইবাল্লাই খুলি রাখিবো। যিয়ানদি মনে হয়, ইয়ানদি গলিবা দে, হনো অসুবিধা নাই। তইলে দুইয়ান হতা হইলাম। 1 নম্বরত মাইয়াফুয়া জামাইত্তুন কি ফাইবো? মোহর, খাদ্য, বস্ত্র, বাসস্থান, চিকিৎসা, নিরাপত্তা। ইন ফাইবো। আর বউত্তুন জামাইয়ে, যিয়ানর মালিক, বিয়ার যিয়ান মকসদ অয়, ইয়ান ফাইবো। আর আল্লাহ সবচাইতে যিয়ান আসান গরি হইয়্যে আঁর আল্লাহ, ইয়ান অইয়্যে দে, ও মাইয়াফুয়া, আল্লাহরেও রাজি গর, জামাইরেও রাজি গর। আল্লাহ আর জামাই রাজি অইয়্যে, জন্নতর আষ্টুয়ান দরজায় তোল্লাই অপেক্ষা গরি রইয়্যে। وما توفيقي إلا بالله. السلام عليكم ورحمة الله.